బాగున్నారు, అందరు బాగున్నారా? హ్యాపీ సండే అందరికీ. చికెన్ కర్రీ చేద్దాం. ఉప్పు, కారం, ఉల్లిపాయ, పచ్చిమిర్చి, గసగసాలు, లవంగా, చెక్క, కొబ్బరి, ఇది వచ్చేసి టమాటా పేస్ట్, ఇది వచ్చేసి గరం మసాలా. చేద్దాం, చేసే ప్రాసెస్ చూపిస్తాం. ఉల్లిపాయలు వేద్దాం. ఆయిల్ హీట్ అయింది, ఉల్లిపాయలు వేసేద్దాం. ఉల్లిపాయలు అయితే వేస్తాను, హీట్ అయింది. చికెన్ కర్రీ చేస్తున్నానండి. ఎలా ఉన్నారు? ఏం చేస్తున్నారు ఫ్రెండ్స్? సండే రోజు ఏం స్పెషల్ చేస్తున్నారు? నేనైతే పొద్దున్న చేయలేదండి, ఇప్పుడు చేస్తున్నాను. చూడండి ఎలా ఉందో. కొబ్బరి, గసగసాలు పేస్ట్ చేశాను. దీంట్లో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేద్దాం. సరిపోతుంది. 1/2 కేజీ చికెన్, 1/2 కేజీ చికెన్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరు బాగున్నారా? చికెన్ చక్కగా నీట్గా కడిగి పెట్టేసుకున్నాను. ఇప్పుడు వేసేద్దాం. చికెన్ అయితే వేస్తాను. కాసేపు మధ్యలో మనం పసుపు, ఉప్పు వేసుకున్నాం. కొంచెం ఉప్పు కొంచెం సరిపోద్ది. తర్వాత పసుపు వేద్దాం, అన్నీ వేద్దాం. చికెన్ చూడండి ఇలా కొబ్బరి, గసగసాలు పేస్ట్ వేద్దాం. కొబ్బరి, నువ్వులు పేస్ట్ వేసాం కదా, కాసేపు అది చక్కగా మగ్గితే ఆ తర్వాత కారం, టమాటా పేస్ట్ వేద్దాం. ఫ్రెండ్స్ చూడండి ఎలా ఉందో కర్రీ. టమాటా పేస్ట్ వేసేద్దాం. ఆ తర్వాత కారం, పసుపు, ఉప్పు వేద్దాం. కొంచెం కారం కూడా వేసేద్దాం. కొంచెం దీంట్లో కొంచెం గరం మసాలా, కొత్తిమీర వేసి చక్కగా ఉండగా ఉంది. చాలా బాగుంటుంది టేస్ట్గా. కొంచెం ఉప్పు, సరిపడంత ఉప్పు వేసి, ఇందాక వేసాను, కొంచెం వేద్దాం. బయట సరిపోతుంది. ఇంట్లో కొంచెం గరం మసాలా, కొత్తిమీర వేసి చేసుకున్నాం. కాసేపు వండిచ్చేసి 1/2 గ్లాస్ వాటర్ పోసాను, సరిపోతుంది. బాగా కుక్ అయ్యాక మీకు చూపిస్తాను. తర్వాత ఆయిల్ బయటకు వచ్చేస్తుంది. కర్రీ అయితే కుక్ అయిపోతుంది. చూడండి. ఇప్పుడు మనం దీంట్లో కొంచెం కొత్తిమీర, గరం మసాలా వేద్దాం. గరం మసాలా, కొత్తిమీర వేద్దాం. ఎలా ఉంది? అన్నీ టేస్టీ చికెన్ కర్రీ రెడీ. 1/2 కేజీ చికెన్ చూడండి, గ్రేవీగా చక్కగా తయారైపోయింది. రోటీస్లోకి, చక్కగా మన పుల్కాస్లోకి, రోటీస్లోకి అంతా బాగుంటుంది. కర్రీ అయితే రెడీ అయిపోయింది. దించేసుకుందాం. ఆయిల్ బయటకు వచ్చేసుకుంటుంది. ఇలా చక్కగా గ్రేవీ ఉంటే మనకి కలుపుకోవటానికి కూడా బాగుంటుంది. గ్రేవీగా చూడండి, చక్కగా గ్రేవీగా తయారైపోయింది. ఇంకొక 2 నిమిషాలు ఉంటే దించేస్తాను. కర్రీ అయితే రెడీ అయిపోయింది. ఓకే, నచ్చితే లైక్, కామెంట్, సబ్స్క్రైబ్ ఫ్రెండ్స్.